매일 아침 꿀과 이것 한 스푼이면 관절염, 불면증, 기침까지 싹 사라집니다. 혹시 요즘 관절이 뻣뻣하거나 밤마다 뒤척이시나요? 기침이 오래가고 가래까지 묵직하게 내려앉는다면 오늘 이거 꼭 들어보세요. 아침에 꿀 한 스푼과 이것만 더하면 몸이 정말 달라집니다. 하트를 빠르게 2번 눌러주세요. 구독, 좋아요 부탁합니다. 꼭 부탁드립니다. 첫째는 계피입니다. 둘째는 생강입니다. 셋째는 강황입니다. 넷째는 레몬입니다. 마지막 마늘입니다. 아침마다 꿀 한 스푼에 이 재료들 중 하나씩만 더해보세요. 작은 습관이지만 몸은 분명히 변화합니다. 건강은 거창한 게 아니라 매일의 한 스푼에서 시작됩니다.